IBPS, RRB Office Assistant Prelims Mock Test Number 5, Numerical Ability Explanation. So question number 1 chuddam. So 41 to 45, DA question ichcharu. DA lo manaki data em ichcharu chudandi. Different number of students choose one of the 5 subjects, that is IT, English, Economics, Zoology and History. The line graph given below shows the number of males who choose on the given 5 subjects and difference between number of males and females who choose one of the given 5 subjects. Number of males. So first manaki red line em icharante number of males who choose the subject. Second blue line manaki em icharante difference between number of males and females who choose the subject. So akkada manaku oka point mention chesaru, number of males who choose a given subject is more than the number of females who choose that subject. So ite dan prakaram first aithe ichina data raaskundam. So ichina data lo em undarante, so ichina data lo first nenu so man avi subjects raaskunnanu. Subjects entante, सो सब्जेक्ट्स मन की आईटी, सो तरवा नेक्स्ट इंग्लिश, नेक्स्ट इंग्लिश तरवा इकोनॉमिक्स, इकोनॉमिक्स, सो नेक्स्ट जूलॉजी, जूलॉजी, सो नेक्स्ट हिस्ट्री, हिस्ट्री. सो दीन फर्स्ट अच्छे सो एंत मंदिर मेल्स उदा. सो चूँ एंत 80, सो इधी 80, सो नेक्स्ट 70 एंड देन नेक्स्ट 90 అది 90 తర్వాత నెక్స్ట్ సదంత చూడండి 60 ఆ 60 నెక్స్ట్ ఎంత ఉందో చూడండి ఒకసారి 100 ఆ 100 ఉంది. సో ఇది డేటా మేల్స్ కు సంబంధించి. అండ్ ఇంకొక డేటా ఇచ్చారు మనకి, ఆ డేటా ఏంటంటే మేల్స్ మైనస్ ఫీమేల్స్ ఇచ్చారు. మేల్స్ ఎక్కువ మంది అన్నారు కాబట్టి ఫస్ట్ మేల్స్ తీసుకుందాం, తర్వాత మైనస్ ఫీమేల్స్ తీసుకుందాం. ఆ డేటా ఏంటంటే బ్లూ లైన్ రిప్రజెంటేషన్. ఆ బ్లూ లైన్ లో చూడండి 21 ఫస్ట్ 20 ఇచ్చారు, తర్వాత నెక్స్ట్ 30 ఇచ్చారు. సో ఆ తర్వాత నెక్స్ట్ చూడండి 60 40 10 60 అలాగే నెక్స్ట్ 40 తర్వాత 10 ఇచ్చారు. దీని నుంచి మనం ఫీమేల్స్ క్యాలిక్యులేట్ చేయొచ్చు. ఏ విధంగా క్యాలిక్యులేట్ చేయగలం అంటే మేల్స్ లో నుంచి m మైనస్ f తీస్తే మనకు వచ్చేది ఏంటి, ఫీమేల్స్. సో ఫీమేల్స్ చూసినట్లయితే 80 మైనస్ 20 60, తర్వాత 70 మైనస్ 30 40, 90 మైనస్ 60 30. सो तरवा नेक्स्ट 60 माइनस 40 20 एंड देन 100 माइनस 10 80. अलागे मन की टोटल कैंडिडेट्स लाइक मेल फीमेल कावालनुकुन्ना 80 प्लस 60 अला चेसुकोवच्चु. अयिते फर्स्ट अयिते डेटा चूद्दाम. सो फर्स्ट क्वेश्चन नंबर 41 चूद्दाम. फाइंड द रेशियो ऑफ द नंबर ऑफ फीमेल हू चूज आईटी. फाइंड द नंबर ऑफ फीमेल हू चूज आईटी. नंबर ऑफ फीमेल्स, फीमेल चूडंडि आईटी लो एंत मंदि उन्नारु. सो आईटी लो फीमेल्स एंत मंदि उन्नारु, 60 मेंबर्स. ఎంతమంది ఉన్నారు, 60 మెంబర్స్ ఉన్నారు. సో 60 ఈజ్ టు, తర్వాత నెక్స్ట్ ఫీమేల్స్ హూ చూస్ హిస్టరీ. హిస్టరీ లో ఫీమేల్స్ ఎంతమంది ఉన్నారు చూడండి, 80 మెంబర్స్ ఉన్నారు. సో 20 తో 20 3 టైమ్స్, 24 టైమ్స్, ఫైనల్ గా ఆన్సర్ ఏమవుతుందంటే 3:4 ఆప్షన్ బి అవుతుంది. నెక్స్ట్ క్వశ్చన్ నంబర్ 42. సో క్వశ్చన్ నంబర్ 42 లో సో ఇచ్చారు చూడండి ఒకసారి, నంబర్ ఆఫ్ స్టూడెంట్స్ హూ చూస్ జూలాజీ. नंबर आफ स्टूडेंट मेल फीमेल अनले मेल फीमेल कल जुआलजी एंत मिस्ट प्लस 20 मेल 60 उ फीमेल 20 उ मत 80 इज वाट पर्सेज आफ दि फीमेल हू चूज इंग्ली इंग्ली चूस चूस एवर फीमेल फीमेल इंग्ली मैं 40 ओके एग्जाक्ट 40 की 80 अच्छे 100 की 40 80 अच्छे 100 की 200 अवतुदी. सो आंसर 200 पर्सेज. सो ऑप्शन डी अवत. नेक्स्ट क्वेश्चन नंबर 43. सो क्वेश्चन नंबर 43 लो द सम ऑफ नंबर ऑफ मेल्स हू चूज इकोनॉमिक्स एंड जूलॉजी. मेल्स अड़ुतुन्नारु इकोनॉमिक्स एंड जूलॉजी. इकोनॉमिक्स 90, जूलॉजी 60, रेंडु कलिपि एंत चेप्पंडि 150. 150 इज हाउ मच पर्सेंटेज मोर ऑर लेस देन द नंबर ऑफ फीमेल्स हू चूज इकोनॉमिक्स. फीमेल्स इकोनॉमिक्स एंत चेप्पंडि 30. एंत एक्कुव चेप्पंडि. सो एंत एक्कुव, 120 एक्कुव. 120 అనేది 30 లో ఎంత పర్సంటేజ్, 30 కి 120 అయితే 100 కి ఎంత, ఎగ్జాక్ట్ 34 టైమ్స్, కాబట్టి ఎంత పర్సంటేజ్ అవుతది, 400 పర్సంటేజ్ అవుతది. 30 కి 120 అయితే 100 కి ఎంత, 100 కి ఎంత అవుతది చెప్పండి, 400 పర్సంటేజ్ అవుతది. సో మన ఆన్సర్ ఏమవుతో చెప్పండి, ఆప్షన్ సి అవుతుంది. నెక్స్ట్ క్వశ్చన్ నంబర్ 44. ఇఫ్ ఈచ్ స్టూడెంట్ హూ చూస్ ఇంగ్లీష్ హస్ 200 స్టాంప్స్ విత్ దెం. ఎవరు ఇంగ్లీష్ చూస్ చేసుకున్న వాళ్ళు, ఈచ్ స్టూడెంట్స్ 200 స్టాంప్స్, 200 స్టాంప్స్ ఉంటే మొత్తం టోటల్ నంబర్ ఆఫ్ స్టాంప్స్ విత్ స్టూడెంట్స్ హూ చూస్ ఇంగ్లీష్. ఫస్ట్ ఇంగ్లీష్ మొత్తం ఎంత మంది ఉన్నారు చూడండి, 70 40.
सी फारटी अंत चपंडी 110 ఖచ్చితంగా ఆన్సర్ 11 మల్టిపుల్ అయి ఉండాలి సో అన్ని ఆప్షన్స్ దగ్గర దగ్గర 11 మల్టిపుల్స్ కనిపిస్తున్నాయి ఇంటూ ఏం చేయాలి చెప్పండి 110 ఇంటూ ఒక్కొక్కరి దగ్గర ఎన్ని ఎన్ని స్టాంప్స్ ఉన్నాయి 200 స్టాంప్స్ 11 2s ఆర్ 22 పక్కన 3 జీరోస్ సో ఆన్సర్ ఏమవుతుందంటే 22000 అవుతుంది సో ఆప్షన్ సి అవుతుంది నెక్స్ట్ క్వశ్చన్ నంబర్ 45 మాక్సిమం నంబర్ ఆఫ్ స్టూడెంట్స్ హూ చూస్ ఎనీ వన్ ఆఫ్ ది సబ్జెక్ట్స్ ఇస్ ఎక్స్ మినిమం నంబర్ ఆఫ్ స్టూడెంట్స్ హూ చూస్ ఎనీ వన్ ఆఫ్ ది సబ్జెక్ట్స్ ఇస్ వై ఐతే ఎక్స్ మైనస్ వై వాల్యూ ఉంది అయితే మేల్ ఫీమేల్ ఇక్కడ చూసినట్లయితే రెండు కలిపి ఎంత 80 ప్లస్ 60 140 నెక్స్ట్ ఇక్కడ చూడండి 70 ప్లస్ 40 110 90 ప్లస్ 30 120 అండ్ 60 ప్లస్ 20 80 అండ్ 110 ప్లస్ 100 180 అందులో మాక్సిమం వాల్యూని వై కింద తీసుకోమన్నారు ఆ ఎక్స్ కింద తీసుకోమన్నారు మినిమం వాల్యూని వై కింద తీసుకోమన్నారు మాక్సిమం వాల్యూ 180 కనిపిస్తుంది మినిమం వాల్యూ 80 కనిపిస్తుంది సో రెండిటికి డిఫరెన్స్ ఎంత కనిపిస్తుంది అంటే మినిమం వాల్యూ 80 అనే కనిపిస్తుంది సరిపోయిందా 80 ప్లస్ 100 100 ప్లస్ 80 సరిపోయింది కదా సో ఓవరాల్ గా రెండిటికి డిఫరెన్స్ ఎంత వస్తుంది 180 మైనస్ మాక్సిమం ఎంత 180 మైనస్ మినిమం నంబర్ ఎంత 80 సో 80 కి సరిపోట్లేదా ఇంది 100 లోని స్ట్రెంత్ ఇస్ ఇక్కడ 90 కదా ఇది మిస్టేక్ ఉంది యాక్చువల్లీ ఇది 90 ఓకేనా సో ఇది 90 అయితే సో 100 ప్లస్ 90 అంటే ఎంత 190 190 లో నుంచి 80 తీసేయండి 190 లో నుంచి 80 తీసే ఎంత 110 సో ఆన్సర్ ఏమవుతుందంటే 190 లో నుంచి 80 తీసే ఎంత 110 సో ఆప్షన్ డి అవుతుంది ఓకేనా సో ఆప్షన్ డి నెక్స్ట్ క్వశ్చన్ నంబర్ 46 నుంచి సో ఇచ్చారంటే మనకి యావరేజెస్ క్వశ్చన్స్ ఇచ్చారు యావరేజ్ పైన ఇచ్చారు మిస్లీనియస్ క్వశ్చన్ అయితే చూద్దాం ఫస్ట్ యావరేజ్ ఆఫ్ 5 నంబర్స్ ఇస్ 82 యావరేజ్ ఆఫ్ 2 స్మాలెస్ట్ నంబర్స్ ఇస్ 65 And average of two greatest numbers is 100. Find the middle number. If all these five numbers are arranged in increasing order la arrange chesina appudu so manalni em adugutunnaru ante middle number adugutunnaru. Already first two smallest numbers annaru. Next two greatest numbers annaru. Kachithinga migatha number em avutadi middle number avutadi. Adi aa migatha number ni manalni calculate cheyamannaru. Oka way endante mottham five numbers yokka sum entha ante 5 into 82 minus first two numbers yokka sum entha anante 2 into 65 ఆ నెక్స్ట్ 2 నంబర్స్ యొక్క సమ్ ఎంత అంటే 2 into సో 100 ఇది సింప్లిఫై చేసి మీకు ఆన్సర్ వస్తుంది 5 into 82 అంటే 5 తో మల్టిప్లికేషన్ 82 లో ఆఫ్ సో 41 41 ను 410 అవుతుంది 2 into 65 అంటే 130 సో మైనస్ 2 into 100 అంటే ఏమవుతుంది 200 సో ఈ రెండు కలిపితే 330 సో 410 లో నుంచి 330 తీస్తే ఆన్సర్ ఏమవుతుంది 80 అవుతుంది సో ఆన్సర్ ఏమవుతుంది 80 అవుతుంది సో ఆప్షన్ డి అవుతుంది అయితే సో ఇంకోలో కూడా ఈ విధంగా చేయొచ్చు చెప్పండి ఫస్ట్ 5 నంబర్స్ యొక్క యావరేజ్ ఎంత అంటే యాక్చువల్లీ ఇప్పుడు నేను చేసిన మెథడ్ ఓకే ఈ క్వశ్చన్ వరకు ఓకే కొన్నిసార్లు కష్టంగా క్యాలిక్యులేషన్స్ ఉండేటప్పుడు సెకండ్ మెథడ్ బాగా ఎక్కువ యూస్ అవుతుంది ఎలా అంటే ఫస్ట్ 5 నంబర్స్ యొక్క యావరేజ్ 82 అన్నారు ఫస్ట్ 2 నంబర్స్ యొక్క యావరేజ్ ఎంత అంటే 65 ఆ 65 ని నేను ఏమని రాసుకుంటానంటే 82 మైనస్ 17 అని రాస్తున్నాను అలాగే ఆ నెక్స్ట్ 2 నంబర్స్ యొక్క యావరేజ్ ఎంత అన్నారు 100 అన్నారు ఈ 100 ని ఏమనుకుంటానంటే నేను 82 ప్లస్ 18 అని రాసుకున్నా అయితే ఇక్కడ 17 యావరేజ్ వదిలేశారు అంటే ఉండిపోయింది ఇక్కడ 18 ఎక్స్ట్రా తీసుకున్నారు అంటే ఎక్స్ట్రాగా ఎంత యావరేజ్ ఎక్స్ట్రాగా తీసుకున్నట్టు 1 ఎన్ని అబ్జర్వేషన్స్ 2 అబ్జర్వేషన్స్ 1 ఇంటూ 2 అంటే ఇందులో 2 ఎక్స్ట్రా పోయింది కాబట్టి ఆ మిగతా అబ్జర్వేషన్స్ లో నుంచి ఆ 2 తీసేస్తే ఆన్సర్ ఏమవుతుంది అంటే 80 అవుతుంది ఓకేనా ఆప్షన్ డి నెక్స్ట్ క్వశ్చన్ నెంబర్ 47 పాపులేషన్ ఆఫ్ ఎ విలేజ్ ఇస్ డిక్రీజింగ్ 20% ఎవ్రీ ఇయర్ డ్యూ టు ద మైగ్రేషన్ The population of village in 2018 is 7680. Then find the population of same village in 2015. 2015 లో ఎంత అని అడుగుతున్నారు 2015 లో population x అనుకుందాం ఎవరీ ఇయర్ ఎంత పర్సంటేజ్ పెరుగుతుంది 20% పెరుగుతుందా తగ్గుతుందా తగ్గుతుంది 20% తగ్గుతుందని 20% అంటే ఏంటి 20% is equals to 1/5 ఏ కదా అంటే 5 లో ఒక పార్ట్ తగ్గిపోతుంది అంటే ఎన్ని పార్ట్స్ ఉంటాయి 4 పార్ట్స్ ఆ తర్వాత నెక్స్ట్ ఇయర్ కు వచ్చేటప్పటికి సేమ్ అదే జరుగుతుంది ఆ నెక్స్ట్ ఇయర్ కు వచ్చేటప్పటికి కూడా అదే జరుగుతుంది ఇది 2015 ఇక్కడ వరకు 2016 ఇక్కడ వరకు 2017 ఇక్కడ వరకు 2018 మొత్తం కలిపి ఎంత అన్నారంటే 7680 అన్నారు సో దాని నుంచి సింప్లిఫై చేస్తే 4³ is equals to సో 4³ is equals to ఏమవుతుందో చెప్పండి 4³ is equals to 64 64 హౌ మెనీ టైమ్స్ 64 వన్స్ ఆర్ అగైన్ 128 అంటే 2స్ ఆర్ 120 x is equals to 5 cube ante 125 into 120
సో 125 ఇంటూ 120 నే మనం 250 ఇంటూ 60 గా రాసుకోవచ్చు. 6 ఇంటూ 25 అంటే ఎంత? 15, 150 పక్కన రెండు సున్నాలు. ఫైనల్ గా ఆన్సర్ ఏమవుతుంది? 15,000 ఆప్షన్ బి అవుతుంది. నెక్స్ట్ క్వశ్చన్ నెంబర్ 48. సో క్వశ్చన్ నెంబర్ 48 లో ఎన్ ఆర్టికల్ ఈస్ సోల్డ్ ఎట్ ఏ ప్రైస్ విచ్ ఈస్ 37.5% అబౌవ్ ది కాస్ట్ ప్రైస్. అ డిస్కౌంట్ 10% వాస్ ఆఫర్డ్ ఆన్ ది ఆర్టికల్ వైల్ సెల్లింగ్ ఇట్. ఇఫ్ ద మార్కెట్ ప్రైస్ ఆఫ్ ది ఆర్టికల్ ఇస్ 550 దెన్ ఫైండ్ ద ప్రాఫిట్ ఎర్న్డ్. ఫస్ట్ అయితే మనకి ఆర్టికల్ ఈస్ సోల్డ్ ఎట్ ఏ ప్రైస్ ఆఫ్ 37.5%. 37.5% అంటే ఎంత? 3/8. 37.5% అంటే ఎంత? 3/8. అంటే దానికి అర్థం ఏంటంటే కాస్ట్ ప్రైస్ వాల్యూ, కాస్ట్ ప్రైస్ వాల్యూ 8 పార్ట్స్ అనుకుంటే సెల్లింగ్ ప్రైస్ వాల్యూ ఏమవుతుంది? 3 పార్ట్స్ ఎక్కువ. ఆ 3 పార్ట్స్ వాల్యూ ఎక్కువ అంటే టోటల్ ఎన్ని పార్ట్స్ అవుతుంది? 11 పార్ట్స్ అవుతుంది. ఎందుకని? సో ఎందుకని చెప్పండి, 37.5% అంటే 3/8. సో కాస్ట్ ప్రైస్ 8 పార్ట్స్ అనుకుంటే అందులో 3 పార్ట్స్ ఎక్కువ, టోటల్ 11 పార్ట్స్. ఆ 11 పార్ట్స్ సెల్లింగ్ ప్రైస్. ఇక్కడ మార్కెట్ ప్రైస్ 550, ఆ 550 ఎంత పర్సెంటేజ్ డిస్కౌంట్ ఇస్తున్నారు? 10% డిస్కౌంట్ ఇస్తున్నారు. 550లో 10% అంటే 55 రూపీస్ డిస్కౌంట్ ఇస్తున్నారు. అంటే ఎంత కమ్ముతున్నారు? 495 కమ్ముతున్నారు. ఇది సెల్లింగ్ ప్రైస్. మనల్ని ప్రాఫిట్ అడుగుతున్నారు. ప్రాఫిట్ ఎన్ని పార్ట్స్? 3 పార్ట్స్. 3 పార్ట్స్ వాల్యూ ఎంత? 3 మల్టిపుల్ చెక్ చేసుకోవచ్చు, మనకు రెండు ఆప్షన్స్ ఉన్నాయి. సో 11తో 11 హౌ మెనీ టైమ్స్? సో 11తో 11 ఫోర్ టైమ్స్, 11 ఫైవ్ టైమ్స్. 1 పార్ట్ వాల్యూ 45 అయితే 3 పార్ట్స్ వాల్యూ 3 ఇంటూ 45. 3 ఇంటూ 45 అంటే ఎంత? 135. సో ఆప్షన్ డి అవుతుంది. నెక్స్ట్ క్వశ్చన్ నెంబర్ 49. సో క్వశ్చన్ నెంబర్ 49 లో, సో క్వశ్చన్ నెంబర్ 49 లో ఏమిచ్చారో చూడండి ఒకసారి. రూపీస్ 5,000 ఈజ్ ఇన్వెస్టెడ్ ఇన్ స్కీమ్ ఏ ఫర్ 3 ఇయర్స్ ఎట్ కాంపౌండ్ ఇంట్రెస్ట్, కాంపౌండ్ యాన్యువల్లీ ఆఫ్ 10% పర్ యానం, అండ్ 5,000 అంటే మళ్ళీ నెక్స్ట్ కూడా 5,000 ఈజ్ ఇన్వెస్టెడ్ ఇన్ స్కీమ్ బి ఫర్ 2 ఇయర్స్ ఎట్ కాంపౌండ్ ఇంట్రెస్ట్ ఆఫ్ 10% పర్ యానం. ఫైండ్ ద డిఫరెన్స్ బిట్వీన్ ద అమౌంట్స్ రిసీవ్డ్ ఫ్రమ్ గివెన్ టూ స్కీమ్స్. అమౌంట్ రిసీవ్డ్ లో డిఫరెన్స్ అడుగుతున్నారు. అయితే ఫస్ట్ స్కీమ్లో రేట్ ఆఫ్ ఇంట్రెస్ట్ 10%, 3 ఇయర్స్ అన్నారు కాబట్టి 3 ఇయర్స్ రేట్ ఆఫ్ ఇంట్రెస్ట్ ఎంత అవుతుంది? 10కి సక్సెసివ్ చేంజ్. సింపుల్ ఇంట్రెస్ట్ అంటే నార్మల్ ఎడిషన్ 30%, కాంపౌండ్ ఇంట్రెస్ట్ అంటే సక్సెసివ్ చేంజ్ 33.1%. టోటల్ సమ్ ఆఫ్ అమౌంట్ ఎంత వస్తుంది అంటే 133.1% వస్తుంది. ఇక్కడ సమ్ ఆఫ్ అమౌంట్ ఎంత అంటే 2 ఇయర్స్ కాబట్టి 2 ఇయర్స్కి కాంపౌండ్ ఇంట్రెస్ట్ ఎంత అంటే 21%, టోటల్ 121% వస్తుంది. మనకి క్వశ్చన్లో ఈ రెండింటికి డిఫరెన్స్ అడుగుతున్నారు. ఆ రెండింటికి డిఫరెన్స్ ఎంత అని అంటే 12.1% ఆఫ్ వాట్? అక్కడ 5,000, ఇక్కడ 5,000 కాబట్టి దేనిపైన? 5,000 పైన. పర్సెంటేజ్ 2 జీరోస్ క్యాన్సిల్, 121 ఇంటూ 5. 5 వన్స్ ఆర్ 5, 5 12s are 60. కాబట్టి ఆన్సర్ ఏమవుతుంది? 605, దట్ ఈస్ ఆప్షన్ బి. అక్కడ 121 రాగానే ఆన్సర్ 11 మల్టిప్లై ఉండాలి. 11 మల్టిప్లై ఉన్న ఆప్షన్ ఒకటే ఉంది కాబట్టి డైరెక్ట్ మీరు 605 తీసేసుకోవచ్చు. నెక్స్ట్ క్వశ్చన్ నెంబర్ 50. సో క్వశ్చన్ నెంబర్ 50లో పీస్ 40% మోర్ దెన్ క్యూ విచ్ ఈస్ 200% మోర్ దెన్ ఆర్. ఇఫ్ 60% ఆఫ్ పీస్ 810 దెన్ ఫైండ్ ద సమ్ ఆఫ్ క్యూ అండ్ ఆర్. అయితే ఫస్ట్ స్టేట్మెంట్ ప్రకారం పీ అనేది క్యూ కన్నా 400% ఎక్కువ, అంటే పీస్ టు క్యూ తీసుకున్నట్లయితే నేను క్యూ వాల్యూ 1 అనుకుంటే పీ వాల్యూ ఎంత అవుతుంది? సో 400 ఎక్కువ కదా, అంటే 500, అంటే 1:5 అవుతుంది. విచ్ ఈస్ అంటే క్యూ ఈస్ 200% మోర్ దెన్ ఆర్, అంటే ఆర్ వాల్యూ 1 అనుకుంటే క్యూ వాల్యూ ఏమవుతుంది? 3 అవుతుంది. దీని నుంచి మీరు పీస్ టు క్యూ ఈస్ టు ఆర్ క్యాలిక్యులేట్ చేయొచ్చు. 5 3s are 15, 3 1s are 3, అండ్ 1 1s are 1. అందులో మనకు ఆల్రెడీ 60% ఆఫ్ ఫీ, ఓకేనా? 15లో 60% అంటే ఎంత? 60% 6 15s are 90 అంటే ఎన్ని? 9 పార్ట్స్. ఆ 9 పార్ట్స్ వాల్యూ క్వశ్చన్లో మీకు ఎంత అన్నారు? 810. క్వశ్చన్ మిమ్మల్ని అడిగింది ఏంటంటే ఫైండ్ సమ్ ఆఫ్ పి అండ్ క్యూ ద టీస్ 4 పార్ట్స్. 4 పార్ట్స్ వాల్యూ ఎంత అని అడుగుతున్నారు. సో 9తో 9 హౌ మెనీ టైమ్స్? 9 టైమ్స్. 1 పార్ట్ వాల్యూ 90 అయితే మనకి 4 పార్ట్స్ వాల్యూ కావాలి. 4 ఇంటూ 90 అంటే ఆన్సర్ ఏమవుతుంది? 360. ఆప్షన్ ఏ అవుతుంది. నెక్స్ట్ క్వశ్చన్ నెంబర్ 51 నుంచి నెంబర్ సిరీస్ క్వశ్చన్స్ ఇచ్చారు. సో చూడండి ఒకసారి నెంబర్ సిరీస్ క్వశ్చన్స్ లాజిక్స్ ఏమొస్తున్నాయో. సో ఎనీ లాజిక్ ఇక్కడ ఏం కనిపిస్తుంది చెప్పండి? కామన్ డిఫరెన్స్ తీసుకుందామా? చూడండి ఒకసారి ఈ డిఫరెన్స్ ఎంత కనిపిస్తుంది? 16 కనిపిస్తుంది. ఈ డిఫరెన్స్ ఎంత కనిపిస్తుంది? 32 + 4, 36 కనిపిస్తుంది. ఈ డిఫరెన్స్ ఎంత కనిపిస్తుంది? సో 96 + 96 - 32, 64. ఆల్రెడీ మనకు ఒక లాజిక్ స్ట్రైక్ అయిపోయింది. 8² 6² ఈవెన్ నెంబర్ స్క్వేర్స్, ఖచ్చితంగా ఇది ఏమై ఉండాలి? 2 స్క్వేర్. సో కాబట్టి గ్యాప్ ఎంత? 4.
84 తీస్తే ఆన్సర్ ఏమవుతుంది 76 ఆప్షన్ డి అవుతుంది. నెక్స్ట్ క్వశ్చన్ నెంబర్ 52. సో క్వశ్చన్ నెంబర్ 52 లో సో చూడండి, సో ఇది కూడా కామన్ డిఫరెన్స్ అయినా ఈ డిఫరెన్స్ ఎంతో చూడండి. సో 13, నెక్స్ట్ డిఫరెన్స్ చూడండి 24 నుంచి 44 అంటే ఈ గ్యాప్ ఎంత 20, ఈ గ్యాప్ ఎంతో చూడండి 34. సో నెక్స్ట్ ఈ గ్యాప్ ఈ గ్యాప్ ఈ గ్యాప్ తెలీదు. సో నెక్స్ట్ ఇది ఏమైనా చెక్ చేద్దాం, ఈ గ్యాప్ ఎంత కనిపిస్తుంది 7, ఈ గ్యాప్ ఎంత కనిపిస్తుంది 14. ఖచ్చితంగా నెక్స్ట్ ఏం రావాలి 21 రావాలి. సో 34 ప్లస్ 21 అంటే ఎంత 55. సో 78కి 55 యాడ్ చేస్తే 8 ప్లస్ 5 అంటే 3. సో రెండు కలిపినట్లయితే మనకి ఏమొస్తుంది 133 ఆప్షన్ బి అవుతుంది. నెక్స్ట్ క్వశ్చన్ నెంబర్ 52 చూడండి, ఇక్కడ నుంచి యాక్చువల్గా ఇక్కడ తగ్గి ఉంది, ఇక్కడ 24 ఇంటూ ఈ వాల్యూ 2.5 చేస్తే వస్తుంది, ఇక్కడ మాత్రం 3.5 చేస్తే వస్తుంది. అంటే ఈ రిలేషన్ ఇక్కడ ఇంటూ 1.5 ఇదేంటి ఇంటూ 0.5, 32 ఇంటూ 0.5 అంటే ఎంత 32 హాఫ్. సో ఆన్సర్ ఏమవుతుంది అంటే 16 అవుతుంది. నెక్స్ట్ క్వశ్చన్ నెంబర్ 54. సో క్వశ్చన్ నెంబర్ 54లో ఏమైనా లాజిక్ కనిపిస్తుందా మీకు? నాకు ఇక్కడ ఇంటూ 3 కనిపించింది, ఇక్కడ ఇంటూ 4 కాదే, ఇక్కడ కూడా ఇంటూ 3నే, ఇక్కడ ఇంటూ 3. ఫైనల్గా 20 ఇంటూ 3 60 మైనస్ 2, 58 ఇంటూ 3 83 జా 24 అంటే ఇక్కడ కూడా మైనస్ 2. ఫైనల్గా ఇక్కడ లాజిక్ ఏమవుతుందో చెప్పండి, ఇంటూ 3 మైనస్ 2. ఖచ్చితంగా యూనిట్ స్పేస్లో 8 రావాలి, రెండు ఆప్షన్స్ ఉన్నాయి. సో 154 ఇంటూ 3 అని అంటే 34 జా 12, 315 జా 45 ప్లస్ 1, 4620 మైనస్ 2. 4620 మైనస్ 2 అంటే ఆన్సర్ ఏమవుతుంది? సో 4618 అవుతుంది. అలాగే క్వశ్చన్ నెంబర్ 55. సో 12 26 54. సో ఇక్కడ చూడండి, ఇక్కడ మీకు ఏ లాజిక్ కనిపిస్తుంది? కామన్ డిఫరెన్స్ లాజిక్గా చూడండి, ఒకసారి కామన్ డిఫరెన్స్ తీసుకున్నాను. ఇంటూ లాజిక్ ఏమైనా కనిపిస్తుందా? ఇంటూ 2 లాజిక్ ఏమైనా కనిపిస్తుందా? లేదు. సో 12 26 అంటే డిఫరెన్స్ ఎంత 14. నెక్స్ట్ డిఫరెన్స్ చూడండి, 26 54కి డిఫరెన్స్ 28. సో నెక్స్ట్ డిఫరెన్స్ చూడండి ఎంత 42. ఖచ్చితంగా అదేంటి 14 యొక్క మల్టిపుల్స్. నెక్స్ట్ ఎంత రావాలి 56 రావాలి, 6 ప్లస్ 6 అంటే 12, యూనిట్ స్పేస్లో 2 రావాలి. సో ఆన్సర్ ఏమవుతుందంటే 96 ప్లస్ 56 అంటే 152. సో ఆప్షన్ ఈ అవుతుంది. నెక్స్ట్ క్వశ్చన్ నెంబర్ 56 నుంచి మనకి ఏమి ఇచ్చారంటే సింప్లిఫికేషన్స్ క్వశ్చన్స్ ఇచ్చారు. ఓకేనా, సింప్లిఫికేషన్స్ క్వశ్చన్స్లో చూద్దాం. సో ఫస్ట్ క్వశ్చన్ నెంబర్ 56లో ఇక్కడ ఏమైనా క్యాన్సిలేషన్ ఉంటే క్యాన్సిల్ చేయండి. 9తో 9 హౌ మెనీ టైమ్స్, 9 12s are 108 అండ్ ఇంకా 45 అంటే 9 5s are. అగైన్ 5తో 5 హౌ మెనీ టైమ్స్, 25 టైమ్స్. ఓకేనా, సో అయితే ఇక్కడ యూనిట్ స్పేస్లో 0 వస్తుంది. ఇక్కడ చూసినట్లయితే 6 5 - 6 అంటే -1 9, 9 అంటే ఖచ్చితంగా యూనిట్ స్పేస్లో 3 కానీ 7 కానీ వస్తుంది. యూనిట్ స్పేస్లో 3 ఉన్న ఆప్షన్ అది. ప్రొసీజర్ కూడా కావాలంటే చూడండి, 25 ప్లస్ 4 4s are 16 అంటే 160 అవుతుంది. -16 = x² 25లో నుంచి 16 తీస్తే ఇక్కడ ఇంకా 9 మిగులుతుంది. 160 ప్లస్ 9 అంటే ఏమవుతుంది 169 169 = x² అంటే ఎక్స్ వాల్యూని 13² అని రాయొచ్చు, 13² అంటే 13 అవుతుంది. నెక్స్ట్ క్వశ్చన్ నెంబర్ 57. క్వశ్చన్ నెంబర్ 57లో ఒకసారి చూడండి, యూనిట్ స్పేస్ తీసుకున్నా నేను, 6² అంటే 36, ఎందుకంటే ఆప్షన్స్లో యూనిట్ స్పేస్ అన్ని డిఫరెంట్గా ఉన్నాయి, ఒక 5s తప్ప. సో 6 తర్వాత అక్కడ చూడండి, ఇది చూసినట్లయితే 8² ఎంత 8² అంటే 64 అంటే 4, -2² అంటే 4, ఈ రెండు క్యాన్సిల్ అయిపోతే ఇది 0. ఇక్కడ యూనిట్ స్పేస్లో 6 ఉంది, డివైడెడ్ బై మనం ఏం చేయాలి 27 చేయాలి. 7తో 6 రావాలంటే ఖచ్చితంగా యూనిట్ స్పేస్లో ఏముండాలి 7 8 56, అది ఒకటే పాసిబిలిటీ ఉంది. కాబట్టి ఆన్సర్ ఏమవుతుంది అంటే ఆప్షన్ డి అవుతుంది. ఓకేనా, సో ఆప్షన్ డి అవుతుంది. నెక్స్ట్ క్వశ్చన్ నెంబర్ 58. క్యూబ్ రూట్ ఆఫ్ 729 అంటే 9 ప్లస్, ఖచ్చితంగా ఆన్సర్ పర్ఫెక్ట్ స్క్వేర్ అవ్వాలి, ఎందుకని రూట్ ఎక్స్ ఉంది కాబట్టి. సో స్క్వేర్ రూట్ ఆఫ్ 1444 అంటే ఆ వాల్యూ దేనికి ఈక్వల్? 38కి. మైనస్ రూట్ ఆఫ్ 289 అంటే ఎంత? 17. ఓకేనా, 9 తీసేస్తే 17లో నుంచి ఇంకా మనకి ఎంత ఉంటుంది చెప్పండి? ఇంకా 8 ఉంటుంది. సో 38 - 8 అంటే ఎంత? 30² అంటే ఎంత? 900. నెక్స్ట్ క్వశ్చన్ నెంబర్ 59. క్వశ్చన్ నెంబర్ 59లో 1 / 120 ఉంది. అయితే 5తో 5 5s are 5తో 5 హౌ మెనీ టైమ్స్? 24 టైమ్స్. 24తో 24 హౌ మెనీ టైమ్స్? 11 టైమ్స్. 11 5s are 55 + 132. ఖచ్చితంగా యూనిట్ స్పేస్లో ఎంత రావాలి? 7 రావాలి. 7 ఉన్న ఆప్షన్ ఒకటే ఉంది, ఆప్షన్ బి. నెక్స్ట్ సో ఇక్కడ చూడండి, ఇది డినామినేటర్లో ఉంది, ఇంకొక డివైడెడ్ బై ఉందంటే ఇది పైకి వెళ్తుంది. ఓకేనా, సో అయితే క్యాన్సిలేషన్ ఏమైనా చేద్దాం, ఈ జీరో క్యాన్సిల్ అవుతుంది. ఓకేనా, 14తో సో లేదంటే ఒకసారి రాస్తున్నా చూడండి, 14 ఇంటూ 15 ఇంటూ 3 డివైడెడ్ బై 91
ఇంటూ 13 5 కి పంపిద్దాం. ఓకేనా? 13 హౌ మెనీ టైమ్స్? 7 టైమ్స్. 7 తో 7 హౌ మెనీ టైమ్స్? 2 టైమ్స్. 215 ఆర్ 30 ఇంటూ 3 అంటే ఎంత? 90 అవుతుంది ఆప్షన్స్. నెక్స్ట్ క్వశ్చన్ నెంబర్ 61. రూట్ ఆఫ్ 196 అంటే ఎంత? 14 ప్లస్ 25% అంటే 1/4 పార్ట్. సో 1/4 పార్ట్ అంటే ఏమవుతుందో చెప్పండి. 396 లా ఆఫ్ 198, 198 లా ఆఫ్ 99 ప్లస్ 12. సో యూనిట్ స్పేస్ లో ఇక్కడ ఖచ్చితంగా 4 + 2 6 + 9 అంటే 5 వస్తుంది. క్యూబ్ రూట్ ఆఫ్ సమ్ నెంబర్ విచ్ ఇస్ ఎండింగ్ విత్ 5 అంటే ఆప్షన్ 5 కానీ లేదా 15 కానీ అవ్వచ్చు. ఇది మొత్తం సమ్ చేసినా కానీ 125 కి దాటదు. కాబట్టి ఆన్సర్ ఏమవుతుంది అంటే 5 అవుతుంది. ఇలానో చాలా మెథడ్ చేయాలి. యూనిట్ ప్లస్ యూస్ చేసి చేయాలా, ఇది చేయాలని చెప్పేసి యూనిట్ ప్లస్ యూస్ చేస్తే బెస్ట్. కాకపోతే ఏంటంటే క్యాలిక్యులేషన్ చిన్న ఉన్నప్పుడు ఇటు నుంచి ఎలా చేసినా కానీ పెద్ద కాంప్లికేటెడ్ ఉండదు. ఒకవేళ క్యాలిక్యులేషన్ లెందీగా ఉండేటప్పుడు మాత్రం మీరు వెంటనే యూనిట్ ప్లస్ తో వెళ్ళిపోండి. ఓకేనా? నెక్స్ట్ 5 తో 5 హౌ మెనీ టైమ్స్? 3 టైమ్స్. 3 3s are 9. సో 9 ఇంటూ 15 స్క్వేర్ అంటే ఎంత? 225 ఈజ్ ఈక్వల్ టు ఎక్స్ ఇంటూ 25. 25 హౌ మెనీ టైమ్స్? 9 టైమ్స్. 9 9s are 81. ఆప్షన్ ఈ. నెక్స్ట్ క్వశ్చన్ నెంబర్ 63. సో 320s are 60 ప్లస్ 5% of 120 అంటే ఎంత? 6. ఫైనల్ గా 66/11 అంటే ఆన్సర్ ఏమవుతుంది? 6 అవుతుంది. ఆప్షన్ బి. నెక్స్ట్ క్వశ్చన్ నెంబర్ 64. పర్సెంటేజ్ 2 0s క్యాన్సిల్. 17 4s are 68. 4 హౌ మెనీ టైమ్స్? 20 టైమ్స్. 68 + 20 ఈజ్ ఈక్వల్ యూనిట్ ప్లస్ లో 8 ఉండాలి. సో 88. సో 10% 11 6s are 660. తర్వాత ప్లస్ రూట్ ఆఫ్ 121 అంటే 11. యూనిట్ స్పేస్ లో 1 ఉండాలి. రెండు ఆప్షన్స్ ఉన్నాయి. 660 కన్నా ఎక్కువ ఉండాలి. సో 671. నెక్స్ట్ క్వశ్చన్ నెంబర్ 66 నుంచి మనకి మళ్ళీ సో మిస్లీనియస్ టాపిక్స్ మీద క్వశ్చన్స్ ఇచ్చారు, చూద్దాం. సో అయితే వెజల్ ఏ అండ్ బి కంటైన్స్ మిక్సర్ ఆఫ్ మిల్క్ అండ్ వాటర్ ఇన్ ద రేషియో ఆఫ్ 2:3 and 3:1 రెస్పెక్టివ్లీ. మిక్సర్ ఆఫ్ వెజల్ ఏ అండ్ బి ఈస్ మిక్స్డ్ ఇన్ వెజల్ సి. ఇఫ్ క్వాంటిటీ ఆఫ్ వెజల్ ఏ అండ్ బి సేమ్ అండ్ వెజల్ సి కంటైన్స్ 92 liters ఆఫ్ మిల్క్, దెన్ ఫైండ్ ద టోటల్ క్వాంటిటీ ఆఫ్ వెజల్. క్వశ్చన్ ఏం అడుగుతున్నారు? టోటల్ క్వాంటిటీ ఆఫ్ వెజల్ ఏ అడుగుతున్నారు. అయితే ఆన్సర్ 5 multiple అయి ఉండాలి. ఆప్షన్స్ అన్ని 5 multiplesే ఉన్నాయి. ఫస్ట్ అయితే ఏలో రేషియో ఎంత అంటే 2:3. మీలో రేషియో ఎంత అన్నారు? 3:1 అన్నారు. ఆ రెండింటిని ఏ విధంగా కలపమన్నారు? సో చూడండి, మధ్యలో ఒక దగ్గర మనకేమన్నారు? ఏ అండ్ బి సేమ్. ఓకేనా? మనకి ఇచ్చింది ఏంటంటే సిలో ఈ రెండు కలిపేసినప్పుడు 92 liters ఆఫ్ ఏముందన్నారు? మిల్క్ ఉందన్నారు. అయితే ఏ వెజల్లో ఉన్న క్వాంటిటీ బి వెజల్లో ఉన్న క్వాంటిటీ సేమ్ అన్నారు. కాబట్టి ఇక్కడ యాక్చువల్గా 5 పార్ట్స్ ఉంది, ఇక్కడ చూస్తే 4 పార్ట్స్ ఉంది. రెండింటిని ఏం చేద్దాం? ఈక్వల్ చేద్దాం. ఈక్వల్ చేయాలంటే దీన్ని దేంతో మల్టిప్లై చేయాలి? 4తో. దీన్ని దేంతో మల్టిప్లై చేయాలి? జస్ట్ ఈ పార్ట్స్ తో దీన్ని మల్టిప్లై చేస్తారు, ఈ పార్ట్స్ తో దీన్ని మల్టిప్లై చేస్తారు. 5. ఇప్పుడు 4 2s are 8. 4 3s are 12. అలాగే 5 3s are 15. 5 1s are 5. ఇప్పుడు ఇదే విధంగా మనం డైరెక్ట్గా యాడ్ చేసినట్లయితే 8 + 5 8 + 15 23, 12 + 5 17. ఇందులో 23 పార్ట్స్ అనేది దేన్ని రిప్రజెంట్ చేస్తుంది? సి కంటైనర్ లో ఉన్న మిల్క్ ని రిప్రజెంట్ చేస్తుంది. అది ఎన్ని పార్ట్స్? అది ఎంత అన్నారు? 92 liters. వెజల్ ఏలో మనకి టోటల్ క్వాంటిటీ అడుగుతున్నారు. వెజల్ ఏలో టోటల్ క్వాంటిటీ ఎన్ని పార్ట్స్? 20 పార్ట్స్. 23 పార్ట్స్ వాల్యూ 92 అయితే 20 పార్ట్స్ వాల్యూ ఎంత? 23 exact 4 టైమ్స్. 4 20s are ఎంత? 80. కాబట్టి ఆన్సర్ ఏమవుతుందంటే ఆప్షన్ ఏ అవుతుంది. నెక్స్ట్ క్వశ్చన్ నెంబర్ 67. దీపక్ అండ్ శివం ఇన్వెస్టెడ్ 10,000 20,000 రెస్పెక్టివ్లీ ఇన్ ఏ బిజినెస్. ఇఫ్ శివం ఇన్వెస్టెడ్ ఫర్ 9 మంత్స్, శివం ఇన్వెస్టెడ్ దీపక్ ఎన్ని మంత్స్ ఇన్వెస్ట్ చేసినట్టు? టోటల్ ప్రాఫిట్ ఎన్ని రోజుల తర్వాత ఇచ్చారు? 1 ఇయర్ తర్వాత ఇచ్చారు. కాబట్టి సో అతను ఏంటంటే 1 రూపీ, లైక్ 1 రూపీ ఇన్వెస్టెడ్ ఫర్ 12 మంత్స్ దీపక్, అండ్ అలాగే శివం ఇన్వెస్టెడ్ 2 రూపీస్ ఫర్ హౌ మెనీ మంత్స్? 9 మంత్స్. ఈ రేషియో తీసుకున్నట్లయితే మనకేమొస్తుంది అంటే ఇది 18, ఇది 12. అంటే ఏమని చెప్పొచ్చు? 2:3. మొత్తం ప్రాఫిట్ ఎంత అంటే 2,250. అందులో ఎవరు ప్రాఫిట్ క్యాలిక్యులేట్ చేయాలంటే శివంది. మొత్తాన్ని 5 పార్ట్స్ వేసి అందులో ఎన్ని పార్ట్స్ తీసుకోవాలి? 3 పార్ట్స్. 5 తో 5 హౌ మెనీ టైమ్స్? 45 టైమ్స్. 45 3s are ఎంత? 135 పక్కన 2 0s. ఆన్సర్ ఏమవుతుంది? ఆప్షన్ ఈ అవుతుంది. నెక్స్ట్ క్వశ్చన్ నెంబర్ 68. ఎ బోట్ కవర్స్ 192 కిలోమీటర్స్ ఇన్ అప్ స్ట్రీమ్ ఇన్ 6 అవర్స్. ఇఫ్ ద స్పీడ్ ఆఫ్ ది బోట్ ఇన్ స్టిల్ వాటర్ ఇస్ 200% మోర్ దెన్ ది స్పీడ్ ఆఫ్ ది స్ట్రీమ్, దెన్ ఫైండ్ ద టైమ్ టేకెన్ బై బోట్ టు కవర్ 240 కిలోమీటర్స్ డౌన్ స్ట్రీమ్. ఫస్ట్ అయితే అప్ స్ట్రీమ్ స్పీడ్. అప్ స్ట్రీమ్ స్పీడ్ ఎంత అంటే 192 కిలోమీటర్స్ ని 6 అవర్స్ లో కవర్ చేస్తే 6 3s are 18, 6 2s are 12. మనకు ఒక స్టేట్మెంట్ ఏమిచ్చారంటే స్పీడ్ ఆఫ్ ది బోట్ అంటే బిఎస్ ఈస్ టు సిఎస్ వాల్యూ ఇచ్చారు. 200% ఎక్కువ సిఎస్ కన్నా, అంటే సిఎస్ 100 అనుకుంటే ఇది 200 ఎక్కువ అంటే 300. అంటే ఈ రేషియోని ఏమని చెప్పొచ్చు? 3:1. ఇప్పుడు మన క్వశ్చన్ లో టైం అడుగుతున్నారు. ఏ టైము? 240 కిలోమీటర్స్ ని ఎందులో ట్రావెల్ చేయాలి? ఇందులో ట్రావెల్ చేయాలి డౌన్ స్ట్రీమ్ లో. డౌన్ స్ట్రీమ్ స్పీడ్ ఎంత? అయితే అప్ స్ట్రీమ్ స్పీడ్ అంటే ఈ రెండింటికి డిఫరెన్సే కదా.
ఎన్ని పార్ట్స్ టూ పార్ట్స్ టూ పార్ట్స్ వాళ్ళు మన క్వశ్చన్లో ఎంత ఇచ్చారు 32 అన్నారు మనం ఏం క్యాలిక్యులేట్ చేయాలి డౌన్ స్ట్రీమ్ స్పీడ్ అంటే రెండింటిని సమ్ చేయాలి ఫోర్ పార్ట్స్ వాల్యూ ఎంత అవుతుంది 64 అవుతుంది డివైడెడ్ బై 64 ఓకేనా ఫైనల్గా 8తో 88 జార్ తర్వాత నెక్స్ట్ 8తో సో 83 జార్ 30/8 అంటే మనం ఏమని చెప్పొచ్చు 15/4 అని రాయొచ్చు 4తో 43 జార్ 12 ఇంకా 3/4 అని ఉండిపోయింది 3/4 అవర్స్ దాన్ని మినిట్స్లోకి మారిస్తే 3/4 అవర్స్ అంటే ఏంటి 3+3/4 ఇంటూ సో మినిట్స్లోకి మారిస్తే 60 చేస్తే 4తో 4 హౌ మెనీ టైమ్స్ 15 టైమ్స్ 3 అవర్స్ ప్లస్ 315 జార్ హౌ మచ్ 45 మినిట్స్ సో ఫైనల్గా ఆన్సర్ ఏమవుతుంది అంటే ఆప్షన్ ఈ అవుతుంది నెక్స్ట్ క్వశ్చన్ నెంబర్ 69 The width of a rectangular park is 4 meters less than its length. If the cost of fencing the given rectangular park at the rate of rupees 5 per meter 360, so the length of its find its area annaru. First em annarante width like breadth. Breadth is equals to length kanna 4 takku anta. Okay, 4 meters less than its length. Cost of fencing. Fencing cheyalante deniki cheyali perimeter cheyali. 2 of l plus b. ఈ 2 ఆఫ్ L+B ఎలా అంటే 360 రూపీస్ పడుతుంది ఎంత చొప్పున 5 రూపీస్ పర్ మీటర్ చొప్పున అంటే ఈ వాల్యూ ఎంత అవుతుంది 72 అవుతుంది 2 ఆఫ్ L+B ఈజ్ ఈక్వల్ టు 72 అయితే L+B ఎంత 72/2 36 ఆల్రెడీ నేను ఏం చేస్తున్నానంటే బీకి బదులు ఏమని రాయొచ్చు L+L-4 ఈజ్ ఈక్వల్ టు 36 దాని నుంచి 2L ఈజ్ ఈక్వల్ టు 40 ఎల్ వాల్యూ ఎంత 20 మరి ఎల్ వాల్యూ 20 అయితే బి వాల్యూ ఎంత 60 మనకి ఏరియా అడుగుతున్నారు ఏరియా అంటే ఏంటి Length into breadth 20 into 16 final answer em avutho cheppandi 320 option e avutho next question number 17 3 years ago from now the ratio of the ages of l and r was 4:5 respectively 3 years hence from now if the ratio of their ages will be 6:7 respectively then find the sum of the present ages of l and r sum of the present ages of l and r 3 years ago enta 9 parts ippudu present kavalante l ku oka 3 add cheyali అలాగే ఆర్కి ఒక 3 యాడ్ చేయాలి అంటే 6 యాడ్ చేస్తే ప్రెజెంటేజ్ వస్తుంది ఆప్షన్ సమ్ ఆఫ్ ది ప్రెజెంటేజెస్ ఆప్షన్ లో నుంచి 6 తీసి అదే మల్టిప్లై ఉండాలి 9 మల్టిప్లై ఉండాలి ఇది అవుతుందా కాదు ఏది అవ్వట్లేదు చూడండి మీరు 32 లో నుంచి 6 తీస్తే ఎంత అది కూడా అవ్వట్లేదు 31 లో నుంచి 33 లో నుంచి 6 తీస్తే 27 అవుతుంది కదా సో ఆప్షన్ ఈ అవుతుంది ఓకేనా మీకు ప్రొసీజర్ కూడా చెప్పమని అంటే సో ఎల్ 3 ఇయర్స్ ఇయగో అలాగే ఆర్ 3 ఇయర్స్ ఇయగో రేషియో ఎంత అంటే 4:5 సో అలాగే 3 ఇయర్స్ సెన్స్ అంటే ఎల్ 3 ఇయర్స్ తర్వాత అలాగే ఆర్ 3 ఇయర్స్ తర్వాత రేషియో ఎంత అంటే 6:7 సో ఎప్పుడైనా కానీ ఇద్దరు వ్యక్తుల యొక్క ఏజ్ డిఫరెన్స్ ఎలా ఉంటుందంటే సేమ్ ఉంటుంది ఇక్కడ 1 పార్టీ ఉంది ఇక్కడ 1 పార్టీ ఉంది సరిపోయింది ఇక్కడ నుంచి ఇక్కడికి ఇంక్రిమెంట్ ఎన్ని పార్ట్స్ 2 పార్ట్స్ ఆ 2 పార్ట్స్ వాల్యూ ఎంత అంటే 6 ఇయర్స్ దాని నుంచి 1 పార్ట్ వాల్యూ ఎంత 3 ఇయర్స్ 3 ఇయర్స్ ఎగో వాళ్ళ సమ్ ఎంత అంటే 9 పార్ట్స్ 9 పార్ట్స్ వాల్యూ 9 3 జార్ ఎంత 27 ఓకేనా అది 3 ఇయర్స్ ఎగో ప్రజెంట్ కావాలంటే ఇతనికి ఒక 3 యాడ్ చేయాలి ఇతనికి ఒక 3 యాడ్ చేయాలి 27 టోటల్ ఎంత యాడ్ చేయాలి 6 యాడ్ చేయాలి సో ఆన్సర్ ఏమవుతుంది 33 అవుతుంది అండ్ ద నెక్స్ట్ క్వశ్చన్ నెంబర్ 71 సో క్వశ్చన్ నెంబర్ 71 నుంచి మళ్ళీ డిఐ క్వశ్చన్స్ ఇచ్చారు ఓకేనా డిఐలో మనకి క్వశ్చన్స్ డైరెక్ట్గా అడిగారు మనం రాసుకోవాల్సిన డేటా ఏమీ లేదు చేద్దాం సో అయితే ఫస్ట్ క్వశ్చన్ ఏమి ఇచ్చారో చూద్దాం ఫస్ట్ క్వశ్చన్లో మనకి డేటా ఏమి ఇచ్చారంటే బిస్కెట్స్ ఇచ్చారు 2020లో 2021లో డార్క్ ఫ్యాంటసీ అండ్ జిమ్ జామ్ సోల్డ్ బై స్టోర్ ఇన్ 2021 లో సో డార్క్ ఫ్యాంటసీ 800 అలాగే జిమ్ జామ్ 1000 రెండు కలిపి ఎంత 1800 ఆర్ వాట్ పర్సెంటేజ్ ఆఫ్ బౌర్బాన్ సోల్డ్ బై స్టోర్ ఇన్ 2020లో బౌర్బాన్ ఎంత 1200 ఒక ఇంటూ ఎంత 100% సింప్లిఫై చేసినట్లయితే 6 తో ఎగ్జాక్ట్ 3 టైమ్స్ 6 తో ఎగ్జాక్ట్ 2 టైమ్స్ 3/2 అంటే ఎంత పర్సెంటేజ్ 3/2 ఎంత 150% ఆప్షన్ బి నెక్స్ట్ క్వశ్చన్ నెంబర్ 72 ఫైండ్ డిఫరెన్స్ బిట్వీన్ యావరేజ్ ఆఫ్ యూనిట్ సోల్డ్ బై బౌర్బాన్ ఏం అడుగుతున్నారు చూడండి 2020లో డిఫరెన్స్ అడుగుతున్నారు దేని దేనికి అని అంటే 2020లో బౌర్బాన్ 1200 తర్వాత నెక్స్ట్ ఓరియో ఎంత ఓరియో 1800 తర్వాత నెక్స్ట్ జింజా 900 మూడు కలిపినట్లయితే ఇవి 3000 ఇది ఒక 900 3900 డివైడెడ్ బై 3 అంటే యావరేజ్ ఏమవుతుంది 1300 3900 డివైడెడ్ బై 3 అంటే 1300 మైనస్ బౌర్బాన్ బై స్టోర్ ఇన్ 2021లో బౌర్బాన్ ఎంత 1500 రెండింటికి డిఫరెన్స్ ఎంత అవుతుందో చెప్పండి 200 అవుతుంది ఆప్షన్ డి అవుతుంది నెక్స్ట్ క్వశ్చన్ నెంబర్ 73
సో క్వశ్చన్ నెంబర్ 73లో ఏమంటున్నారంటే ఇఫ్ యూనిట్స్ ఆఫ్ ఓరియోస్ సోల్డ్ బై స్టోర్ ఇన్ 2022 డేటా ఇక్కడ లేదు సో అది 30% మోర్ అంట ఇప్పుడు కన్నా 2020 కన్నా ఓరియో చూడండి 2020లో 1800 అందులో 30% మోర్ అంటే 318 ఆర్ 54 540 ఎక్కువ టోటల్ ఎంత అవుతుంది 2340 అలాగే జింజామ్ సోల్డ్ బై స్టోర్ ఇన్ 2022 40% మోర్ దెన్ దట్ ఇన్ 2021 లో జింజామ్ ఎంత చూడండి 1000 అంతకన్నా 40% ఎక్కువ అంటే 400 ఎక్కువ టోటల్ ఎంత అంటే 1400 క్వశ్చన్లో ఏం అడుగుతున్నారు అంటే ఫైండ్ ద రెండు కలిపి అడుగుతున్నారు సో రెండు కలిపి ఎంత అవుతుందంటే 3740 సో దట్ ఈస్ ఆప్షన్ జి నెక్స్ట్ క్వశ్చన్ నెంబర్ 74 డార్క్ ఫ్యాంటసీ అండ్ హైడ్ సీక్ టుగెదర్ సోల్డ్ ఇన్ 2020 లో ఈ రెండు కలిపి 1400 ఈజ్ వాట్ పర్సంటేజ్ మోర్ దెన్ ది ఓరియో అండ్ హైడ్ అండ్ సీక్ 2021 లో ఓరియో 2000 హైడ్ అండ్ సీక్ 1500 రెండు కలిపి ఎంత 3500 3500 గా ఉన్న 1400 ఎంత తక్కువ అంటే 2100 తక్కువ 3500 కి 2100 అయితే 100 కి ఎంత డివైడెడ్ బై 3500 ఇంటూ 100 పర్సెంటేజ్ 7 తో 7 3 7 తో 7 5 త్రీ బై ఫైవ్ అంటే ఎంత పర్సెంటేజ్ 60% ఆప్షన్ బి నెక్స్ట్ క్వశ్చన్ నెంబర్ 75 మళ్ళీ మనకి మిస్లీనియస్ క్వశ్చన్ ఇచ్చారు చూద్దాం సో అయితే క్వశ్చన్లు ఏమంటున్నారంటే రవి కెన్ డూ 3/4 ఆఫ్ ది వర్క్ 3/4 ఓకేనా 3/4 అంటే 3 పార్ట్స్ వర్క్ ని ఎంత టైంలో చేయగలుగుతున్నాడు 27/2 మరి 1 పార్ట్ వర్క్ ని ఎంత టైంలో చేయగలడు 9/2 మరి 4 పార్ట్స్ మొత్తం వర్క్ ని 4 పార్ట్స్ వర్క్ ని ఎంత టైంలో చేయగలడు 4 × 9/2 టు హౌ మెనీ టైమ్స్ టు 2 సో 2 9s ఆర్ ఎంత అవుతుంది 18 డేస్ ఫస్ట్ పర్సన్ రవి కెన్ డూ ఆ వర్క్ ఇన్ 18 డేస్ అండ్ హీరా కెన్ డూ 2/3 ఆఫ్ ది వర్క్ అవుట్ ఆఫ్ 3 పార్ట్స్ లో 2 పార్ట్స్ వర్క్ ని చేయడానికి ఎంత టైం పడుతుంది 8 అవర్స్ మరి 1 పార్ట్ వర్క్ చేయడానికి ఎంత టైం పడుతుంది 4 అవర్స్ మరి 3 పార్ట్స్ వర్క్ చేయడానికి ఎంత టైం పడుతుంది 12 అవర్స్ ఈ బోత్ స్టార్ట్ అండ్ వర్కింగ్ టుగెదర్ దెన్ ఇన్ హౌ మచ్ టైం ది వర్క్ విల్ బి కంప్లీటెడ్ ఇద్దరు కలిపి చేసినట్లయితే ఎంత టైం పడుతుంది అంటే xy / x + 1 12 × 18 / 30 సో అయితే 6 తో 6 2s 6 5s 2 18s 36 / 5 36 / 5 అంటే 36 double 72 మధ్యలో ఒక పాయింట్ పెట్టండి 7.2 ఆప్షన్ బి అవుతుంది నెక్స్ట్ క్వశ్చన్ నెంబర్ 76 సో క్వశ్చన్ నెంబర్ 76 లో సో ఏమంటారంటే మనకి ట్రైన్ ఏ క్రాసెస్ ప్లాట్ఫామ్ ఆఫ్ 98 meters ఇన్ ప్లాట్ఫామ్ ని క్రాస్ చేయాలంటే లెంత్ ఆఫ్ ది ట్రైన్ ని కవర్ చేయాలి అలాగే లెంత్ ఆఫ్ ది ప్లాట్ఫామ్ అది ఎంత అన్నారంటే 98 లెంత్ ఆఫ్ ది ప్లాట్ఫామ్ ని కూడా కవర్ చేయాలి ఎంత టైం పడుతుంది అంటే ఓవరాల్ గా ఇచ్చారు మనకి 24 seconds ఇంకొక ట్రైన్ బి ఉంది సేమ్ లెంత్ ఉంది అంటే ట్రైన్ ఏ లెంత్ ఎంత ఉందో ట్రైన్ బి లెంత్ కూడా అంతే ఉంది పోల్ ని క్రాస్ చేయడానికి పోల్ అంటే ఓన్లీ లెంత్ ఆఫ్ ది ట్రైన్ నే కవర్ చేయాలి ఎంత సెకండ్స్ లో కవర్ చేస్తుంది 12 seconds లో కవర్ చేస్తుంది కాకపోతే ఇక్కడ పాయింట్ ఏం ఇచ్చారంటే స్పీడ్ ఆఫ్ ది ట్రైన్ ఏ ఇస్ 20% మోర్ దెన్ ది స్పీడ్ ఆఫ్ ది ట్రైన్ బి ట్రైన్ ఏ యొక్క స్పీడ్ ట్రైన్ బి కన్నా 20% ఎక్కువ అంటే ట్రైన్ ఏ స్పీడ్ బి కన్నా 20% ఎక్కువ అయితే ట్రైన్ బికి ఏ కన్నా ఎంత పర్సంటేజ్ ఎక్కువ టైం పడుతుంది అని అంటే 25% ఎక్కువ టైం పడుతుంది ఓకేనా 25% ఎక్కువ టైం కాదు సారీ 16.66% తక్కువ టైం పడుతుంది ఎలా అంటే చూడండి ఒకసారి ఇక్కడ ఒక కాన్సెప్ట్ ఏంటంటే ఏ 20% మోర్ స్పీడ్ అయితే దానికి ఎంత పర్సంటేజ్ లెస్ టైం పడుతుంది అని అంటే లెస్ టైం 16 2/3% 16 2/3% అంటే 1/6 పార్ట్ 1/6 పార్ట్ అంటే 2 seconds తక్కువ పడుతుంది అంటే అదే లెంత్ ని కవర్ చేయడానికి ఏ ట్రైన్ కి అయితే ఎంత టైం పడుతుంది అంటే స్పీడ్ ఎక్కువ కాబట్టి 2 seconds తక్కువ అంటే 10 seconds పడుతుంది ఆల్రెడీ ఇనీషియల్ గా 24 seconds ఇచ్చారు కదా మరి ఈ 24 లో 10 98 ని క్రాస్ చేయడానికి పడితే మిగతా 14 seconds దేనికి పడుతుంది అదే లెంత్ ఆఫ్ ది ట్రైన్ ని కవర్ చేయడానికి 10 seconds లో 980 కవర్ చేస్తే మనకి 14 seconds లో ఎంత ఓకేనా 10 seconds లో 98 అయితే 10 seconds లో 98 అయితే 14 seconds లో ఎంత అని అడుగుతున్నారు సో చూడండి 14 seconds లో ఎంత అవుతుంది మన క్యాన్సిలేషన్ వస్తుందా క్యాన్సిలేషన్ రావట్లేదా ఏమన్నారు 12 seconds కదా అన్నారు 12 seconds లో 16 2/3% అంటే 1/6 పార్ట్ ఇక్కడ మిస్టేక్ చేసిన యాక్చువల్ గా 12 seconds 12 కి 2 తగ్గించండి 10 కదా 20% మోర్ దెన్ ది ట్రైన్ బి ఫైండ్ ద లెంత్ ఆఫ్ ది ట్రైన్ ఏ లెంత్ ఆఫ్ ది ట్రైన్ ఏ ఎంత అని అడుగుతున్నారు 10 సెకండ్స్ కి 98 meters అయితే 14 సెకండ్స్ కి ఎంత 14 సెకండ్స్ కి ఎంత సో ఏ ట్రైన్ ఏ క్రాసెస్ ఎ పోల్ ఇన్ 12 సెకండ్స్ ఇఫ్ ద స్పీడ్ ఆఫ్ ది ట్రైన్ ఏ ఇస్ 20% మోర్ దెన్ ద స్పీడ్ ఆఫ్ ది ట్రైన్ బి ఫైండ్ ద లెంత్ ఆఫ్ ది ట్రైన్ ఏ సో ట్రైన్ ఏ యొక్క లెంత్ అడుగుతున్నారు
सो अच्छे मन इक टू सैकंड मैनस 12 सैकंड 16 2/3% अंत 1/6 पार्ट अंत 2 सैकंड तग्दी मैं 2 सैकंड अंत 12 2 दीस्ते 10 सैकंड लेंथ ऑफ द ट्रेन क्रास्टन पड़ती है ऐक्चुअल मिस्टेक मन सो इक मिस्टेक ऐक्चुअल लेंथ ऑफ द ट्रेन कदा इक लेंथ ऑफ द ट्रेन की 10 सैकंड 14 सैकंड दी पड़ती 14 सैकंड कवर चेयलर 98 10 सैकंड एग्जाक्ट 14 तो 14 7 टाइम्स ओके ना 10 तो 10 हाउ मेनी सो 10 तो सो 10 7 जार 70 కాబట్టి ఆన్సర్ ఏమవుతుందంటే 70 మీటర్స్ ఇక్కడ చూడండి ఒకసారి నేను రివర్స్ లో తీసుకోవడం వలన ఇబ్బంది అయింది ఇక్కడ యాక్చువల్ గా లెంగ్త్ ఆఫ్ ది ట్రైన్ కదా కవర్ చేయడానికి 10 సెకండ్స్ అయితే 14 సెకండ్స్ లో ఎంత లెంగ్త్ అని అదే 14 సెకండ్స్ లో 98 మీటర్స్ అయితే 10 సెకండ్స్ లో ఎంత సార్ మాకు నార్మల్ ప్రొసీజర్ కూడా చెప్పండి సార్ ఆ కాన్సెప్ట్ అర్థం కాలేదంటే ప్రొసీజర్ కూడా చెప్తున్నా చూడండి సో ఎలా అంటే ఫస్ట్ ఏంటంటే सो फर्स्ट इक्वेशन प्रकार स्पीड ऑफ दि फर्स्ट ट्रेन स्पीड ऑफ दि फर्स्ट ट्रेन चुपचे लेंथ ऑफ दि फर्स्ट ट्रेन प्लस एंता 98 डिवाइडेड बाय एनी सेकंड्स 24 सेकंड्स इधी स्पीड ऑफ दि फर्स्ट ट्रेन अभी सेकंड ट्रेन स्पीड 20% एंत पर्सेज 120% 120% ऑफ दि स्पीड ऑफ दि ट्रेन बी मैं स्पीड ऑफ दि ट्रेन बी एंता लेंथ ऑफ दि ट्रेन एंतो लेंथ ऑफ दि ट्रेन बी अंते डिवाइडेड बाय एनी सेकंड्स पट्टिंद 12 सैकंड पड़ी 12 तो 12 टू टाइम्स ओके ना सो तरवा जीरो जीरो कैंसल सो एल प्लस 98 इज ईक्वल टू 2 तो 2 हाउ मेनी टाइम्स 5 टाइम्स ओके ना 12 एल डिवाइडेड बाय 5 सो 5 तो 5 एल 598 हाउ मच 490 इज ईक्वल टू 12 एल 12 की 5 की डिफरेंस 7 एल is equals to 490 l value kavalante 490 by 7 ante answer em avutadi 70 okay na tarvata next question number 77 nunchi manike endante quadratic equations questions icharu so quadratic equations questions icharu chudandi ok sari so manaki ikkada rendu number lu yokka product entha avali first question lo so symbols first raaskondi plus so minus tarvata 2 into 4 5 is 20 टोटल एंत रही 40 सार एंता 40 8 माइनस 5 अंटे 3 तरवा नेक्स्ट क्वेश्चन सिंबल से रावाले प्लस प्लस रावाली रे नंबर ओक प्रोडक्ट एंत रही 22 इंटू 4 सो 88 रावाली रे नंबर ओक सम 19 रावाली 11 8 सार 88 फर्स्ट रिलेशन चूस लेस देन सेकंड रिलेशन चूस ईक्वल थर्ड रिलेशन चूस लेस देन फोर्थ रिलेशन चूस लेस देन फाइनल रिलेशन लेस देन आर ईक्वल सो आंसर एम होता सो ऑप्शन ए होता नेक्स्ट क्वेश्चन नंबर 77 क्वेश्चन नंबर 77 लो सो क्वेश्चन नंबर 77 लो इट्स ए फ्री क्वेश्चन एंदुकंटे इक्कड माइनस प्लस उंदनंटे प्लस प्लस वस्तदी इक्कड माइनस माइनस वस्तदी माइनस प्लस प्लस इज ऑलवेज लेस देन माइनस माइनस कबट्टी आंसर एमो चेप्पोच्चंटे सो एक्स ग्रेटर देन वाई अनि चेप्पोच्चु प्लस प्लस इज ऑलवेज ग्रेटर देन माइनस माइनस सो क्वेश्चन नंबर 79 लो फर्स्ट एक्स वैल्यू चूसिनट्लयिते सो प्लस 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 माइनस प्लस माइनस सो तरवा 2^4 4 इंटू 15 प्लस 18 अंत सो 4 इंटू सो अब एंत मन की 15 प्लस 18 अंत चपंडी 270 सो 15 प्लस 18 अंत 15 इंटू का 15 प्लस कदा 15 प्लस 18 अंत 33 इंटू 4 33 इंटू 4 अंत 132 రెండు నంబర్ల యొక్క ప్రొడక్ట్ 132 రావాలి రెండు నంబర్ల యొక్క సమ్ 16 రావాలి సమ్ కాదు డిఫరెన్స్ 16 రావాలి అలా చూసుకున్నట్లయితే 22 6 టైమ్స్ ఎంత 132 22 లో 6 తీసేస ఎంత 16 ఓకేనా సో తర్వాత అలాగే ఇక్కడ సింబల్స్ తీసుకున్నట్లయితే మైనస్ మైనస్ 8 5 are 40 7 + 6 ఎంత 8 7 + 6 అంటే ఎంత 13 8 5 సరిపోతునే కదా సో 8 into 5 ఇక్కడ into 4 చేస్తున్నా into 4 ఎక్కడి నుంచి వచ్చిందంటే x స్క్వేర్ కోఎఫిషియంట్ सी वाल्यू चूस 8 4 जार 32 माइनस 32 अलागे 5 4 जार माइनस 20 रिलेशन चूस ग्रेटर देन इधी ग्रेटर देन इधी ग्रेटर देन इधी ग्रेटर देन फाइनल रिलेशन एक्स ग्रेटर देन अंड देन लास्ट क्वेश्चन सो इक रे नंबर ओक प्रोडक्ट 21 समे 10 माइनस माइनस वस्ताई 7 3 जार 21 7 प्लस 3 10 अलागे इक माइनस माइनस वस्ताई 13 7 जार 91 రెండు నంబర్ల యొక్క సమ్ ఏమయ్యాలంటే 13 డైరెక్ట్ ఫ్యాక్టర్స్ మనకి ఇచ్చారు కదా 13 7 ఫస్ట్ రిలేషన్ చూసినట్లయితే గ్రేటర్ దెన్ సెకండ్ రిలేషన్ ఈక్వల్ థర్డ్ రిలేషన్ గ్రేటర్ దెన్ ఫోర్త్ రిలేషన్ గ్రేటర్ దెన్ ఫైనల్ రిలేషన్ గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు
ఓకేనా? సో అందరికి అర్థమైంది అనుకుంటున్నాను.